హాయ్ ఫ్రెండ్స్, చూస్తున్నారుగా ఎంత బాగుందో లివర్ ఫ్రై. చాలా సింపుల్ అండ్ ఈజీ వేలో ఎలా చేయాలో చూపిస్తాను. చాలా అంటే చాలా ఈజీ. పిల్లలకు కూడా ఎట్లాంటి మసాలా వేయకుండా చాలా సింపుల్గా అండ్ ఈజీగా డైజెస్ట్ అవుతుంది ఈ మటన్ లివర్ ఫ్రై. ఫుల్ వీడియో నా ఛానల్లో ఉంది, ఒకసారి వెళ్ళి చూసేయండి. చాలా సింపుల్గా అండ్ టేస్టీగా కూడా ఉంటుంది. మంచి పోషకాలు ఉండడం వల్ల ఈ మటన్ లివర్ని పిల్లలకు పెట్టడం చాలా మంచిది. అలాగే మరిన్ని కుకింగ్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.